บ่มีพิธีอิหยังอีกมากมายเด้ อาหารเฮาก็ถวายแล้ว แล้วก็ของผู้ถวายก่อนก็ถวายมาแล้ว บ่ได้สวดอิหยัง มีแต่บอกไปเลย มีแต่เทศน์ มีแต่บอกแต่สอนไปเลยโลด การบอกการสอนนั่นแหละ แทนการสวด ถ้าสวดมันก็เป็นภาษาบาลี เฮาก็บ่เข้าใจดอก ฟังมาหลายแล้ว ก็บ่เข้าใจคือเก่า ถ้าบอกโป้งๆ เป้งๆ ทั้งด่าไปนำ ทั้งฮ้ายไปนำ ฝ่ามือใส่ไปนำนี่ พอเข้าใจเนาะ ที่เพิ่นสวดสาธยายธรรมอันนั้นอันนี้ก็คือการรักษาไว้ คงไว้ ซึ่ง แม่นหยังเนาะบาดนี้เนาะ ที่เพิ่นสวดบทนั้นบทนี้ก็เป็นคำสอนของพระพุทธเจ้านั่นแหละ แต่ว่าคนมันบ่ใส่ใจ บ่เข้าใจ เพราะเฮาบ่ได้เรียนบาลี เลยแปลบ่เป็น ที่เฮาเทศน์ไปเลย บอกไปเลย เว้าไปเลยนี่แหละ เอิ้นว่าบอกว่าสอนก็ดี ก็เอาจากคำบาลี เอาจากที่พวกเฮาได้ยินได้ฟังเทศน์บ่รู้เรื่องนั่นแหละ มาเว้าก็ดี เพียงแต่เว้าเป็นภาษาเฮา บอกเป็นภาษาเฮาเอาจั่งง่าย คือจั่งมื้อนี้ แต่เป็นตอนเช้า น่าสิเป็น ถ้าเป็นเทียบเวลาแล้ว ก็สิเป็นประมาณ 6 โมงกว่าๆ ที่พระพุทธเจ้าเฮาเสด็จลงจากดาวดึงส์ เปิดสามแดนสามโลก มนุษย์ เทวดา มนุษย์ เทวดา ตลอดทั้งไอ้นรกเห็นกันนะ เลยเอิ้นว่ามื้อเปิดสามโลกธาตุ มีศาสนาของพระพุทธเจ้าแต่ละองค์มีครั้งเดียว พอได้เป็นเครื่องระลึกนึกถึงให้คนได้กระทำตาม กุลบุตรเกิดเมื่อภายหลังได้กระทำตาม แม้นภิกษุสงฆ์ได้สืบทอดเป็นประเพณี เป็นอริยประเพณีก็ว่า เป็นพุทธประเพณีก็ว่า พุทธประเพณีเป็นประเพณีของพระพุทธเจ้า เป็นพุทธวงศ์ ทำสืบต่อกันมา เฮาก็รักษาไว้ อย่างเฮาบ่อาจสามารถที่สิเปิดสวรรค์ เปิดนรก ให้คนทั้งหลายเห็นได้ เฮาก็ได้เป็นเครื่องจารึกจดจำเอาไว้เพื่อกระทำตาม แต่เก่าก่อนที่เคยเห็นมา ว่าตักบาตรเทโว เทโวนั่น ส่วนมากมีแต่คลาดเคลื่อนจากวันที่ตรงๆ จากวันที่นรก สวรรค์ หรือมนุษย์ได้เห็นกัน หรืออีกอย่างหนึ่งคือว่านรกกาลทั้งเบิดนั่นแหละ หยุดการทำงาน ปล่อยโอกาสให้พวกตกทุกข์ได้ยาก หรือพวกทำผิดทำพลาดไปแล้ว เขาสิหยุดในการทรมานหมู่สัตว์ สัตว์นรก เปรต พวกนี้ เขาสิหยุดทำการ นรกในขณะนี้เย็น เย็น แล้วก็ปล่อยโอกาสให้พวกไปแสวงหาส่วนบุญ ส่วนผล ส่วนทาน กับหมู่ญาติพี่น้อง ตลอดทั้งเจ้ากรรมนายเวรซึ่งกันและกัน หรือผู้มีกรรมเกี่ยวกันนั่นแหละ ได้ออกแสวงหาส่วนบุญ อายุนรก คนที่ตายจิตสุดท้าย มันสิจื่อจำเอาว่าเคยมี ว่าเคยเป็นญาติกับผู้นี้ เคยมีบุญคุณกับผู้นี้ หรือพวกเจ้ากรรมนายเวรซึ่งกันและกัน เคยโกรธ เคยเกลียดผู้นี้ ด้วยความโกรธความเกลียด จิตสุดท้ายไหลลงสู่นรกมั่ง บางพวกก็เปรตมั่งจั่งซี้ มันสิเหมือนกับมื้อวานของเขา แม้นสิแสนปีนรกแล้วก็ตาม แม้นสิเป็นกัปเป็นอสงไขยก็ตาม เขาสิจื่อเอาดุจดังว่าเป็นมื้อวาน คือมื้อวานของเขา แต่ว่าสำหรับโลกมนุษย์แล้ว เท่าใดกัปเท่าใดชาติแล้ว ร้อยชาติ ล้านชาติ หรือล้านล้านชาติไปแล้ว นับบ่ได้ นั่นแหละ ถ้าพวกเฮาได้ผิดพลาดอันใดอันหนึ่งลงไปแล้ว ตกนรกลงไปแล้ว โอ้ย เสียโอกาสขนาดเด้ อันที่เว้ามาบ่แม่นของเล่นๆ เด้ อันเห็นมาแล้วพอแฮงเด้ เห็นมาแล้ว บ่ได้อ้างตั้งแต่คำพระพุทธเจ้าว่า เฮาก็ว่าได้คือกัน เพราะว่าเฮาก็เห็น เห็นตามเพิ่นสอน พิสูจน์ออกมาแล้ว ไปรู้แล้ว ไปเห็นแล้ว ไปตกเอาเอง ไป ไปตกเอาเอง ไปเห็นเอาเองมาพอแฮงแล้ว ยืนยันคำสั่งสอนพุทธเจ้าด้วยตัวของเองแหละ แต่พวกเฮาอาจสิบ่ทันเห็น บ่ ก็อย่าอยากไปเห็นมันเถาะเว้ย นรกแหมเนาะ ไผก็บ่ปรารถนาจักคนดอกเว้ย นั่นแหละ สติจึงเป็นสิ่งสำคัญมาก คำว่าสติแปลว่าระลึกนึกถึง อย่างน้อยๆ ทุกคนก็นึกถึงส่วนบุญส่วนกุศลที่เจ้าของเฮ็ดไว้แหน่ คิดถึงทานที่เคยให้ไว้หม่องหั้นหม่องนี้ก็แล้วแต่ คิดถึงบทสวดมนต์บทใดบทหนึ่งที่เฮาเคยสวดเคยสาธยาย อย่างน้อยๆ มันก็สิบ่ได้บ่คำว่านะโมนี่แหมเนาะ นะโมตัสสะภะคะวะโตนี่แหม นะโมสามจบ 10 จบ มันสิบ่ได้บ่ หรือพุทธังธัมมังสังฆังสรณังคัจฉามิ หรือพุทโธพุทโธนี่ มันก็สิบ่พอนึกได้บ่ นั่นล่ะสติก็ดี เพราะทุกคนยังถูกอวิชชาหรือความโลภครอบงำอยู่ บ่สามารถสิระลึกนึกถึงผลทาน ที่ไปเคยทาน ที่ไปเคยสวดมนต์ ที่เคยภาวนา ว่าตัณหาอุปาทานดึงลาก เลยเฮ็ดให้เฮาสติบ่ค่อยมั่นคง หมายถึงสติอันเป็นการระลึกนึกถึงบุญกุศลเด้ ส่วนมากมันมีแต่ไปหาอันสติโกรธ สติเกลียด สติเคียดผู้นั้น ซังผู้นี้ โมโหคนนั้น โมโหคนนี้ บ่ได้ดังใจนี่ มันสิไปหาระลึกเอาตั้งแต่แนวที่มันบ่พอใจ ความดีจริงๆ ทุกคนทำมามากแล้วแหละ แต่ว่าบ่เคยระลึกนึกถึงมัน ไประลึกถึงตอนที่มันบ่ดี ตอนที่มันผิดใจ นี่แหละที่เพิ่นว่าสติจึงสำคัญมาก ถ้ามันได้พลาดไปแล้ว โอ้ย มันยาวนานอีหลีเด้ เทียบอายุนรกอ่อนๆ โลลุวะนรกนี่ เป็นนรกที่มีอายุอ่อนๆ 50 ปีมนุษย์ เท่ากับ 1 วันของนรกนั้นๆ อายุของนรก บาดนี้ว่า 100 ปีนรก เฮาก็เอา 50 คูณซะแหม เอาอายุนรกของโลลุวะนรก นรกชั้นแรก นรกอ่อนๆ นรกขี้เถ้าร้อน เปรียบเหมือนกับว่าเฮาตกลงไปในกองขี้เถ้าที่คลุกกลุ่นโดยไฟเด้ เลยเอิ้นโลลุวะนรกนั่น นอนไหม้นอนฮ้อนอยู่จั่งซั้นเด้ 50 ปีมนุษย์เท่ากับ 1 วันของนรกเด้ แต่พวกเจ้าอ่านเอามัน 100 ปีนรกอันนั้น มันสิเป็นจักปีมนุษย์บัดนี้ และเขาสิจดจำเอาเฉพาะตอนที่จิตสุดท้ายเขาโมโหให้ไผ เขาโกรธไผ เขาเกลียดไผ คตินิมิตปรากฏขึ้นในขณะคนที่ทำบาปทำกรรม ซ้ำๆ ซากๆ จนเกิดความเคยชิน คนที่เคยโกหกหลอกลวงผู้อื่น มันก็คิดแต่ถึงตรงนั้นแหละ คนที่เคยรังแกข่มเหงผู้อื่น บังคับข่มขืนใจหรือฆ่าคน มันสิไปนึกถึงแต่แนวจั่งซั้น บัดนี้เกิดเป็นภาพนิมิตหม่องเจ้าของสิไปตกไปตายเด้อ มันฮ้องเวิกเวิกวักวักเข้า นั่นแหละ พอจะใจขาดปุ๊บ มันก็ลงเลยเด้ พญายมบาลนายนิรบาลตามบ่ทันเด้ บาปพวกหนักๆ จั่งว่า ความถูกใจ ความดีใจ ความพอใจในสิ่งที่ดีนี่ ทุกคนทำมาก แต่ว่าทุกคนบ่ค่อยระลึกนึกถึง มันบ่สะเทือน มันบ่คืออันผิดกัน อันใดมันผิดใจกันนะ ตลอด 10 ปีบ่เคยผิดใจกับไผ แต่ว่ามาผิดใจผู้เดียวที่เฮ็ดให้กูโมโห เฮ็ดให้กูโกรธเกลียด บ่เผาผีนี่ เนี่ย อันดีๆ 10 ปีเฮ็ดมาบ่คิดถึง ไปคิดถึงอันเดียวที่มันบ่ถูกใจ นั่นแหละ เพิ่นถึงมีการฝึกหัดเข้าวัด ฝึกหัดในการให้ทาน ฝึกหัดในการสวดมนต์ ฝึกหัดในการภาวนา แล้วก็สำคัญอย่างยิ่งอันหนึ่งก็คือการได้ฟังธรรม ฟังความจริงที่เพิ่นนำออกมาแสดงนั่นแหละ เฮาสิได้ยินได้ฟังในสิ่งที่เฮาบ่เคยได้ยินได้ฟัง พวกเจ้าชินพุ้นดอก อันเว้าพื้นกันจ๊อกๆ แจ๊กๆ นำเฮือนนำบ้าน อีนั่นจั่งซั้น อีนี่จั่งซี้ ลูกมันแบบนั้น ลูกมันแบบนี้ โอ้ย มันเป็นมาแต่โคตรเหง้าศักราช มันเป็นมาแต่โคตรพ่อโคตรแม่ มันคนบ่ดี เนี่ย พวกเจ้าสิชินแนวมื้อนี้นำบ้านพวกเจ้า แต่ว่าถ้าได้เข้ามาวัดแล้ว มาได้ฟังธรรมแล้วจั่งซี้ สิ่งที่บ่เคยได้ยินก็สิได้ยิน ก็พอกระชากรั้งความคิดเลวๆ ความคิดบ่ดี อิจฉาริษยา โกรธเกลียด กระชากไว้จักหน่อยแน่ละเว้ย แม่น 10 ปีมีจักเทื่อหนึ่งก็ให้มันมีแน่นะ เป็นลักษณะนั้น สัตว์นรกทั้งหลาย เปรตทั้งหลายที่ได้ผิดพลาดลงไปแล้ว ในเวลานี้ ขณะนี้ รอส่วนบุญจากญาติเด้ คำว่าญาตินี่ อย่าคิดว่าเด้ว่าอันเฮามีญาติแต่พอเฮามาเกิด เดี๋ยวนี้มีพ่อมีแม่ปู่ย่าตายายลุงป้าอาอาว บ่แม่นแค่นี้เด้ พุ้นอาจจะเคยทำกรรมกันไว้ เมื่อแสนชาติที่แล้ว เมื่อล้านชาติที่แล้วพุ้น เขานี่สิจำได้เหมือนดุจดังว่าเมื่อวานนี้ของเขา แต่ว่าเฮานั่นเกิดมาแสนชาติแล้ว เฮาก็จื่อบ่ได้ เขาสิจำได้ นั่นแหละจึงว่าการทำทาน การสวดมนต์ การภาวนา เอิ้นว่าการสร้างบุญกุศลและกรรมดี ถ้ามันมีมาแล้วสิ เฮาก็อุทิศ อุทิศแปลว่าให้ ให้สิ่งเหล่าทั้งหลายเหล่านั้น บางคนที่เคยเป็นเจ้ากรรมนายเวรกัน ได้รับส่วนผลทานบุญกุศลกรรมดีจากเฮา พ้นออกจากนรกก็มี พ้นออกจากความเป็นเปรตก็มี ไปเกิดเทวดาก็มี เกิดเป็นคนก็มี เขาก็สิอโหสิกรรมให้เฮาเองดอก แล้วสิกลับมาซอยเฮาเอง อันนี้ พวกเฮาบ่ค่อยได้ยินได้ฟังในจังซี่นะ สิได้ยินได้ฟัง ถ้าว่าไปทำบุญวัดนั่น ทานวัดนี้ เอ้า อธิษฐานเอาเด้อ อยากได้หยัง ขอเอาเด้อโลด มันขอจั่งใดมันสิได้ ผู้ใดก็ขอเป็น คนทุกคนอยู่ในนี่ แม้แต่เด็กน้อยๆ หาก็เริ่มเข้าวัด มันก็เคยขอ สิว่าหยังกับพวกเฒ่าๆ อยู่เดี๋ยวนี้เนาะ ว่าตั้งแต่ใส่ซองเข้า 20 บาท 100 หนึ่ง ขอถืกลอตเตอรี่เท่าใด 100 ล้านเด้ มันบ่ธรรมดาเด้ ขอร่ำ ขอรวย ขอหวย ขอบ้านหลังใหญ่ ขอให้ลูกสอบได้เป็นเจ้าเป็นนาย เป็นเศรษฐี ขอบ่ให้เจ้าของเจ็บไข้ได้ป่วยมั่ง เกิดภพใดชาติใดขอมาเป็นผัวเป็นเมียกันมั่งเนาะ ขนาดลูกตายแล้วมาเป็นลูกแม่อีกเด้อ เบิ่งดูนั่นน่ะ โอ้ มันบ่เข็ดหลาบบ่ในการออกลูกแหมเนาะ หรือบ่เก็บ มันบ่เข็ด มันบ่หลาบ มันบ่จื่อบ่ เกิดมาแล้ว แม้ความเกิดก็เป็นทุกข์จังซี้ ถ้าเพิ่นแสดงธรรมไป คิดบ่ออกดอก ทุกข์แบบใด ทุกข์เพราะว่าหิว ร้อน หนาว เจ็บไข้ได้ป่วย ไม่สบาย พลัดพรากจากสิ่งที่รัก นี่แหม ฮู้จักบ่ พลัดพรากจากสิ่งที่รักที่พอใจ คือเฮาฮักพ่อฮักแม่น่ะ พ่อแม่ตายก็ไห้นำ บ่พอปีดอก เซาไห้หรอก ไห้บ่กี่มื้อนั่นแหละไป บ่พอเดือนหรอก เซาหรอก เซาคิดฮอดหรอก นั่น นี่แหละอวิชชา หรืออีกอันหนึ่งครอบงำคือความโลภของเฮา ความอยากของเฮา ครอบงำ เฮ็ดให้เฮาบ่เห็นว่าความเกิดนี่ ทุกข์เพราะหิว ร้อน หนาว ทำมาหาอยู่หากิน ต้องต่อสู้ ต้องแย่ง ต้องชิง ต้องเจ็บไข้ได้ป่วย ปะปนกันไปพร้อม สุดท้ายก็ต้องตายจากบุคคลที่รัก หรือคนที่รักตายจากเรา เวลาเฮาสิตายจากผัว จากเมีย จากลูกหลานเหลนหล่นพ่อแม่หมู่นี้ คิดถึงเขาเด้ นั่นแหละ แต่ว่าบ่เคยเห็นว่าเหตุแห่งความทุกข์ เหตุแห่งการเกิดทั้งหลายคือหยัง คือความคิดปรุงแต่งในความอยากได้แบบนั้นแบบนี้ อยากเป็นแบบนั้นแบบนี้นั่นแหละ คือพวกเฮาน่ะ ผู้ใดลูกตายมาเป็นลูกแม่อีกเด้อ หลานตายก็ โอ้ย มาเกิดเป็นหลานย่าอีกเด้อ หลานยายอีกเด้อ หลานลุงหลานป้าอาอาวก็ว่าไปเนาะ นั่นแหล้ว มันบ่เห็นอนิจจัง คือเกิดแล้วหาความจีรังยั่งยืนบ่ได้ มันบ่เห็นทุกข์ที่อยากได้ดังใจ มันบ่เห็นความพลัดพรากอันเป็นอนัตตา คือความดับไป สลายไป เสื่อมไป มันบ่เห็นเด้ การเห็นนี่ต้องเห็นถึงจิตถึงใจ ถึงจิตวิญญาณ ถึงความรู้สึกคักๆ เด้ เห็น โอ้ย การเกิดมันเป็นทุกข์แบบนี้เนาะนี่ เศรษฐีที่เฮาเข้าใจว่าเขาสิบ่ทุกข์ติ ทุกข์คือเก่า เศรษฐีก็ป่วยคือกันนั่นแหละ หิวร้อนหนาวคือกันนั่นแหละ สุดท้ายก็ตายจากสิ่งที่รักคือกันนั่นแหละ นั่น นี่คือธรรมะ มันบ่ได้แบ่งแยกดอก สัตว์ทั้งหลายนี่ บ่ว่าสัตว์เดรัจฉาน ช้างม้าวัวควาย หมูหมากาไก่ เกิดแล้วที่จะไม่แก่ ที่จะไม่เจ็บ ที่จะไม่ตาย ไม่มีเด้ ตายเบิด นั่นแหละ การทำบุญทำทานของเฮาก็สิเปรียบเสมือนเดี๋ยวนี้คือว่าการแก้ไขที่ปลายเหตุ แต่ว่าก็เป็นเหตุแห่งการเสียสละอย่างหนึ่งคือกันเด้อ ให้ระลึกนึกถึงบุญคุณพ่อแม่ปู่ย่าตายาย ปุพเพจกตปุญญาตา บุคคลผู้ทำคุณเอาไว้ให้เราในกาลก่อน ทำบุญตามกาลตามเวลาของมัน ตามนี่ละ แล้วก็เวลาทุกคนทำบุญทำทานอิหยังก็แล้วแต่ ให้ทุกคนอุทิศบุญ มารดาบิดา ญาติทั้งหมด เจ้ากรรมนายเวรทั้งหมด ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีวันทุกหมู่เหล่าบรรดามีนี่ ให้พากันคิดแน่ บ่แม่นว่าทานแล้วสาธุเด้อ ผู้ข้าพ้นทุกข์พ้นยาก ทานอีหยังลงไป ทานผ้าไตรก็ตาม ทานบาตรก็ตาม ทานผ้าอาบน้ำฝนก็ตาม เงินใส่ซองมาก็ตาม มันส่วนมาก สาธุเด้อ ผู้ข้าพ้นทุกข์พ้นยาก ให้ผู้ข้าถูกจอดลอตเตอรี่แจ็คพอตพุ้นเด้ รางวัลที่ 1 มันก็บ่เอา มันเอาแจ็คพอตเนาะ อันนี้ก็เป็นความจริง ทุกคนสิเป็นจั่งซั้นล่ะ แล้วก็ขอบ่ให้เจ็บ บ่ให้ปวด บ่ให้ป่วยว่าซั่น มันสิไปฟังธรรมเข้าใจได้จั่งใด สิไปฟังความจริงที่เพิ่นนำออกมาแสดงเข้าใจได้จั่งใด มันมีแต่อยากรวย มันเป็นจั่งซั้น นั่นแหละ ให้เห็นสาเหตุแห่งความทุกข์ของเฮาจริงๆ ก็คือ ความคิดในการอยากได้ อยากดี อยากมี อยากเป็น ความคิดในการอยากให้ตัวเองสมบูรณ์ เพอร์เฟกต์ บ่อยากให้เสื่อม บ่อยากให้สลาย บ่อยากตาย บ่อยากพลัดพราก อยากให้มันจีรังยั่งยืนแบบนั้น นั่นแหละ เวลาเฮาทำบุญทำทานอีหยังมา เฮาเลยถูกตัณหาอุปาทานครอบงำ ตัณหาคือความอยาก อยากได้ดังใจ อยากเป็นแบบนั้นแบบนี้ อุปาทานคือความยึด ยึดอยากให้มันเป็นดังที่ใจตัวเองอยากให้เป็นนั่นเอง และเกิดมาพบพ้อพุทธศาสนาแล้ว พระอาทิตย์นี่เป็นความสว่างเพียงดวงเดียว ให้แสงสว่างทั่วโลก ให้แสงสว่างทั่วสรรพสัตว์ ให้แสงสว่างทั่วจักรวาลอีก ธรรมะหรือพระพุทธเจ้าอุบัติขึ้นมาแล้ว ก็ดุจดังว่าเป็นแสงสว่างส่องทางให้พวกเฮาเดิน เมื่อพวกเฮาเห็นทางสว่างแล้ว ก็เดินตาม ก็คิดตาม คิดตามคำสอนนี่แหละ คำสอนพุทธเจ้านั่นแหละ ทุกข์สมุทัยนิโรธมรรคเป็นจั่งใด อนิจจังทุกขังอนัตตาเป็นจั่งใด สาเหตุแห่งสัตว์ทั้งหลายเวียนว่ายตายเกิด คือการคิดนึกปรุงแต่งแล้วก็เกิดอารมณ์ พอใจมั่งบ่พอใจมั่ง นั่นภพมันเกิด เกิดแบบนั้น นี่แล้ว ถ้าเทศน์เป็นบาลีพวกเจ้าสิเข้าใจบ่ จักขุสมิงติ นิพพินทติ เวทนายะปิ นิพพินทติ เข้าใจอยู่บ่ล่ะนี่ บ่ แล้วซาด นั่นแหละ ตาเป็นของร้อน หูเป็นของร้อน ตาเป็นอนิจจัง หูเป็นอนิจจัง สิเข้าใจอยู่บ่ล่ะ บ่ บ่เข้าใจ ต้องเว้าแบบนี้ ด่าไปนำ ฮ้ายไปนำ ฝ่ามือใส่กกหูไปนำ มันจั่งสิเข้าใจ มันหยาบ คนซุมื้อนี้มันหยาบ มันต้องเว้าบ่ม่วน รู้จักบ่ มันจะขัดใจตั๊ว รู้จักบ่ขัดใจ คนเฮาส่วนมากนั่นล่ะ มันสิจื่อจำ จื่อจำเลย อันเนี้ยมันขัดใจกูนี่เนาะ อีห่านี่ สูนขึ้นมาเด้บาดนี่ จักแม่นอีหยังด่ากูนะ แต่ว่าบ่เห็นความยึด บ่เห็นความยึดของตัวเอง อยากให้เขาเว้าม่วนๆ นำ อยากให้นั่นแหละยึด ยึดจะเอิ้นผู้งามๆ เจ้าคือผู้งามแท้ ยึด แต่ว่าอีห่านี่สูนโลดเด้บาดนี่ จื่อดีดีแนวจั่งซั้นเนาะ เอาไปเทียบเบิ่งนั่นแหละเว้ย พวกเจ้าสูนใส่ พวกเจ้ายอมรับว่าเป็นห่าอีหลีบ่ แม่นบ่ล่ะ อีห่านี่อีผีปอบ เป็นปอบอีหลีติจั่งสูน เอ้า มึงด่าไผก็ถามเบิ่งนั่นแหละเว้ย ถ้าเขาว่าด่ามึงล่ะ เอ้า ติกูวันด่ากูวันก็แล้วหั่นตั๊ว ก็ด่ามึง จักว่าล่ะ มันจั่งบ่ยึด นั่นแหละ ฟังหลวงพ่อไปเรื่อยๆ หลวงพ่อจั่งด่าเก่ง ถนัด ฟังไปเรื่อยๆ พวกเจ้าจั่งสิเข้าใจเด้อ ฟังแค่นี้มันบ่ค่อยเข้าใจปานใดดอก แต่ว่ามื้อนี้ก็ตั้งใจว่า มาอุทิศบุญให้แก่มารดาบิดามั่ง ญาติสายโลหิตมั่ง เจ้ากรรมนายเวรมั่ง ตลอดทั้งสรรพสัตว์นะ คนที่เกิดมาบ่เป็นญาติกันบ่มีเด้ ที่สิเป็นลุงป้าอาอาว พ่อแม่ปู่ย่าตายาย ลูกหลานเหลนหล่อน อันเป็นเชื้อสายซึ่งเดียวกันบ่มีเด้อ แม้กระทั่งสัตว์เดรัจฉาน ช้างม้าวัวควาย ปูปลากาไก่ที่พวกเฮากินอยู่นั่นล่ะ ปลาหมึกกุ้งลุงซีฟู้ดหมู่นั่นแหละ เป็นญาติเฮาเบิด รู้จักบ่ เป็นญาติเฮาเบิดเด้นั่น นั่นแหละ ก็เวียนกันจั่งซี้แหละ บ่สลดใจบ่ กินกันไปกินกันมาอยู่หั่น นั่นแหละ แหวกออกเด้อ คือเอาธรรมไปปฏิบัติ ถึงหลวงพ่อก็สอนอยู่ตลอด และหลายๆ องค์ หลายๆ องค์เพิ่นก็สอนอยู่ สอนเรื่องให้เห็นอนิจจัง เห็นทุกข์ เห็นอนัตตานั่นแหละ สอนปฏิจจสมุปบาท สอนอานาปานสติ มื้อนี้ก็หลายหม่องอยู่ดอก ก็บ่พอ 10 ดอกว่า หลายหม่องก็ดี แต่อันสอนไปทั่วทีปทั่วแดน พากันเฮ็ดต่างๆ นานาเนี่ย มันเป็นหมื่นๆ หม่องนั่นแหละเนาะ มันเป็นหมื่นๆ ที่ แต่ แต่ที่จะสอนภาวนานี่หว่าง 10 นี่แหละมั้ง เป็นความจริงเด้ พวกเจ้าเฮ็ดมา เอานี่ บูชาเอา อธิษฐานเอาเด้อ ขอเอาเด้อ เสียเงินตื่มซ้ำ หามึงนี่ นั่นแหละ มื้อนี้เป็นมื้อเปิดสามโลกธาตุ สวรรค์ก็เห็นนะ สัตว์นรก สัตว์นรกก็เห็นสวรรค์ มนุษย์ก็เห็นคือกัน แต่มันสิมีมื้อเดียวในพุทธศาสนา ในศาสนาของพระพุทธเจ้าองค์หนึ่งๆ มีแค่ครั้งเดียว พอได้เป็นคติตัวอย่าง พอได้เป็นพุทธวงศ์นะ พุทธประเพณี แล้วก็พอได้เป็นอริยประเพณี หมู่สงฆ์สาวกสืบทอดต่อมาให้พวกเฮาได้ยินได้ฟัง นั่นแหละ ผู้ใดอันทานมาแล้ว ใส่บาตรมาแล้ว ใส่ซองมาแล้วก็ตาม เลิกการขอซะเด้อ มันตัดกำลัง มันตัดอานิสงส์สิพึงได้ มันตัดความเข้าใจในธรรม เพราะว่าความโลภมันมาบังตาเฮา ความโลภ พวกเจ้าขอนั่นแหละ คำว่าความโลภ ทานป๊อกลงไป ขอนั่นขอนี่ หยุดเซาเฮ็ดบัดนี้เด้อ ว่าแต่ขอมันก็ได้ดอก เพราะมันเป็นสิ่งที่เฮาเฮ็ดไว้แล้ว บ่ขอหังได้ ยิ่งให้ยิ่งได้ ให้เท่าใดก็ซ่าง บ่มีหมด บ่มีอดก็แล้วกัน มีแต่สะท้อนคืนกลับมา ทั้งๆ ที่ไม่อยากได้ ไม่อยากขอ มันสิมาเอาเอง คำว่าเองก็เพราะว่าบุญที่เฮาทาน บุญอันเกิดจากการให้ทาน มันเป็นของบริสุทธิ์ใจ วางจิตเป็นกลาง บ่มีตัณหาลาก บ่มีตัณหารั้ง บ่มีความอยาก อยากได้ดีมีเป็นนั่นแหละ รั้งไว้ เวลาเฮาอุทิศบุญมันจึงไปหามารดาบิดามั่ง ญาติต่างๆ มั่ง เจ้ากรรมนายเวรมั่ง เมื่อเขาได้รับส่วนบุญแล้วเขาก็อโหสิกรรมให้เฮา พวกเจ้ากรรมนายเวรก็ดี พวกมันบ่อโหสิกรรมก็ซ่างมัน เฮามีหน้าที่เฮ็ดไปเถอะ ที่เฮาตัดความเห็นแก่ตัวของเฮาเอง ตัดความโลภของเฮาเองเด้อ นั่นแหละ เฮาตั้งใจอุทิศบุญ ว่านำโลดเด้อ บัดหลวงพ่อสิพาว่านำดอก สิทธมัตถุ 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 สิทธิการิยะตถาคโต สิทธิเตโช ชโย นิจจัง สิทธิลาโภ นิรันตรัง สัพพะกัมมัง ภะวันตุเต ขอผลทาน บุญกุศลกรรมดี ที่ข้าพเจ้าได้กระทำมาแล้ว ตั้งแต่อดีตตอนต้น จนถึงปัจจุบัน ณ ขณะนี้ จงถึงแด่มารดาบิดาของข้าพเจ้าทั้งหมด ญาติของข้าพเจ้าทั้งหมด เจ้ากรรมนายเวรของข้าพเจ้าทั้งหมด ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ขอท่านทั้งหลาย จงได้รับผลทาน บุญกุศลกรรมดี แล้วท่านทั้งหลาย จงมีความสุขเถิด พุทโธ กัมมัฏฐาโม กัมมะจุติ สัมพุทโธ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สัพพะพุทธานุภาเวนะ สัพพะธัมมานุภาเวนะ สัพพะสังฆานุภาเวนะ พุทธานัง ชีวิตัสสะ นะ สะกา เกนะจิ อันตะราโย กาตุง ตะถา เต โหตุ สาธุ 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 ไหว้พระแล้วไปกินข้าวซะ แล้วแล้ว